ค่ะ มื้อนี้จะมาเฮ็ดแกงขี้เหล็กกัน สวัสดีจ้าพี่น้อง มื้อนี้นะคะ แม่แก้วเพิ่นไปเก็บผักขี้เหล็กมาเด้อจ้ะนี่ นี่ผักขี้เหล็ก เฮ็ดแกงขี้เหล็กอยู่นี่อะ มาเก็บซอยแม่นี่ นี่เด้อจ้ะพี่น้อง แกงขี้เหล็ก ผักขี้เหล็กเด้อค่ะ คุณยายซื้อมา เก็บมาแต่นาเด้อค่ะ นี่ไปเก็บมาแต่นา นี่เด้อผักขี้เหล็ก นี่ผักขี้เหล็ก นี่เก็บมากำลังมาลอกเลยค่ะ ลอกเอาตัวแก่มันออก นี่น้องมินนะคะ ให้น้องมินเบิ่ง ใส่น้องมินเฮ็ดเป็นบ่นั่น ใส่เอา ลูด ลูดใส่หม้อ ลูดใส่หม้อ เอามาจังสิ เอาเร็วๆ ลูดใส่หม้อแต่ละเร็วๆ ลูดซอยแม่แก้ว ก็ตายคนเล็กน้อย ผักขี้เหล็กเด้อค่ะ แกงผักขี้เหล็กใส่หนังงัวอย่างแซ่บเด้อค่ะ พี่น้อง อาหารอีสานบ้านเฮานี่ นี่ผู้เฒ่าผู้แก่เพิ่นพาเฮ็ดนี่ ยายเราไปเก็บมา ยายแก้วนะคะ ยายแก้วกับน้องมินเด้อค่ะ เพิ่นมาเก็บ เพิ่นเก็บผักขี้เหล็กมา เพิ่นก็เอามาลูดนะคะ นี่ นี่เบิ่งบรรยากาศ เอาไปหลีกใส่อันนี้นะว่า นี่จ้ะ ตาบ่ขาดสิเดี๋ยวไปกับตา นี่เด้อจ้ะ แกะผักขี้เหล็ก นี่เด้อค่ะ บรรยากาศนะคะ บรรยากาศบ้านนอกบ้านนาเฮาเด้อจ้ะพี่น้อง นี่ นี่ เก็บสดๆ อ่ะ ซอยกัน เร็วๆ ซอยกัน ซอยแม่ เอาแม่ มันก็มีใบใหม่อยู่อัน เออ เอาตัวอ่อนๆ มัน แล้วก็เอาไว้ถ้าแกง นี่จ้ะ ตัวอ่อนๆ นี่เด้อค่ะ ไปเก็บมา เก็บมาสดๆ เด้อจ้ะพี่น้อง นี่เก็บมาสดๆ นะคะ น้องไม้สวัสดีจ้าหน่อยค่ะ สวัสดีจ้า วันนี้พวกเรามาช่วยแม่แก้วค่ะ ค่ะ มาช่วยแม่แก้วนะคะ ช่วยแม่แก้วลูดใบผักขี้เหล็กเด้อค่ะ แม่จ้านี่ ใบผักขี้เหล็ก เก็บมาใหม่ๆ สดๆ เก็บมาใหม่ๆ สดๆ ก็เอามาลูดนี่ ซอยกัน เอาเร็วๆ ช่วยกัน ช่วยกันเร็วๆ เอาช่วยแม่ ใบอ่อนๆ ก็มี อ่อนๆ ใส่หรอ ใบอ่อนๆ เอาใบอ่อนๆ นี่เด้อจ้ะ ลูดไปแบบนี้ ลูดไปเรื่อยๆ นะจ๊ะ นี่ นี่ ครับ สวัสดีครับพี่น้องครับ วันนี้เราสิพามาจี่หนังเข็มนะครับลูก ครับผม มา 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 นะครับ หนัง นี่หนัง หนังต้องเลือกอันที่มันนุ่มๆ นะครับ แห้งหลายมันสิ มันแห้งมันสิไหม้ครับผม ไหม้ฮอดข้างในนะครับ ใส่เลยครับ ใส่เลย ถิ่มลงไป ใส่ไปเลยครับพี่น้อง จี่หนังเข็มเด้อจ้ะพี่น้อง มา จี่หนังเข็มกินแซ่บๆ ใส่แกงผักขี้เหล็กก็แซ่บเด้อจ้ะพี่น้อง หรือว่าจะกินยำสดๆ เลยก็ได้ จี่แล้วก็กินยำกินเลย แซ่บอีสานครับพี่น้อง ของแซ่บอีสานหากินยากค่ะพี่น้อง หากินยากอย่างคักเด้ หนังเข็ม จอดซื้ออยู่พุ้นตลาดกกยางพุ้นเด้อค่ะ กว่าสิได้ กันทะลม กันทะลม นี่ก็จะมาเบิ่งตอนจี่แล้วนะคะ ตอนจี่แล้วก็สิมาทุบๆ ออกแบบนี้นะ นี่มาเคาะออก เคาะเศษๆ ออก ต้นนี้ก็พอดีพี่น้อง เอาสันมีดนะครับ ทุบๆๆ เมนูหากินยากนะเนาะ หนังเข็ม หนังเข็มทุบ แข็งอะ เป็นยังไง รสชาติเป็นยังไง แต่ว่ามันก็แข็งอะ บอก มันแข็ง มันอร่อยปะ มันหอมๆ ปะ มันแข็งๆ อ๋อ มันแข็งๆ หอมๆ มันปะ อ่ะ เคี้ยวไป อมไปเรื่อยๆ มันสินุ่มเลยจ้ะ นี่ถ้าเฮาอมไปเรื่อยๆ จี่หนังนะคะ นี่ ขี้เหล็กเรากำลังสิต้มนี่จ้ะ นี่ค่ะ ขี้เหล็กกำลังสิต้ม ต้มแกงใส่หนัง โอ้ แซ่บค่ะพี่น้อง อาหารอีสานบ้านเฮาเด้อจ้ะนี่ แซ่บๆ มาพี่น้อง มากินนำกันเด้อ นี่เด้อ